వెల్కమ్ బ్యాక్. మనము ఈ ఎపిసోడ్లో ఏం తెలుసుకున్నామంటే మనము ఈ పార్ట్ ఆఫ్ ది లెసన్లో ఓటింగ్ న్యూ కాన్స్టిట్యూషన్ గురించి తెలుసుకున్నాము. ఆ న్యూ కాన్స్టిట్యూషన్ ఫామ్ అయిందని చెప్పుకున్నాం కదా, రియల్ కాన్స్టిట్యూషన్ 1791. ఆ కాన్స్టిట్యూషన్ ప్రకారం ఏమైందనమాట, ఎలక్షన్స్ జరిగింది. అయితే ఈ ఎలక్షన్స్లో ఓటింగ్ సిస్టమ్ అనేది ఎలా ఉంది? ఓటింగ్ సిస్టమ్ అనేది 28 మిలియన్ పీపుల్ ఉంటే ఓన్లీ 4 మిలియన్ పీపుల్కి మాత్రమే ఓటు వేసే హక్కు ఉండేదన్నమాట. ఎవరు వేస్తారో నేను ఇప్పుడు చెప్తాను మీకు. అయితే ఈ 4 మిలియన్ వాళ్ళు ఓటు వేసి ఏం చేస్తారన్నమాట, 50,000 ఎలక్టర్స్ని ఒక జడ్జిని వీళ్ళు ఎలక్ట్ చేసుకుంటారన్నమాట. వీళ్ళు ఏం చేస్తారనమాట, కింగ్ని కంట్రోల్ చేయడానికి మినిస్టర్స్ని ఎలక్ట్ చేసుకుంటారు. ఈ కింగ్ని కలెక్ట్ చేసిన మినిస్టర్స్ ఎలక్ట్ చేసుకుంటారు. అంటే ఇండైరెక్ట్గా మినిస్టర్స్ ఎలక్ట్ అవుతున్నారు. డైరెక్ట్గా ఎవరు ఎలక్ట్ అవుతున్నారు, 50కే ఎలక్టరల్స్ జడ్జి మాత్రమే డైరెక్ట్గా ఎలక్ట్ అవుతున్నారు. మినిస్టర్స్ ఇండైరెక్ట్గా ఎలక్ట్ అవుతున్నారు. అండ్ కింగ్కి ఒక వీటో పవర్ ఉందన్నమాట. వీటో అంటే తను సైన్ పెట్టేసి తను కంపల్సరీ తను సైన్ చేయాల్సిందే, ఏదైనా జరగాలి అంటే తను సైన్ చేయాల్సిందే అనమాట. అయితే ఇట్లా ఉంది. అయితే వీళ్ళని ఎవరు ఎన్నుకుంటారు? మన ఫ్రెంచ్ సొసైటీలో ఏమైందన్నమాట, ఓటర్స్ని యాక్టివ్ అండ్ ప్యాసివ్ ఓటర్స్ కింద పెట్టారన్నమాట. యాక్టివ్ ఓటర్స్, ప్యాసివ్ ఓటర్స్. యాక్టివ్ ఓటర్స్ అంటే ఎవరు అయితే మనకి 25+ ఇయర్స్ ఉంటాయో, 25+ ఇయర్స్ ఉంది తర్వాత ఒక లేబర్ 3 డేస్లో సంపాదించే ఇన్కమ్ వాళ్ళ దగ్గర ఉంటే, వాళ్ళు ఒక రోజులో సంపాదిస్తే అంత రిచ్ పీపుల్ ఏమవుతున్నారనమాట, వాళ్ళు యాక్టివ్ సిటిజన్స్ అవుతున్నారు. ఈ యాక్టివ్ సిటిజన్స్కి మాత్రమే ఎలక్ట్ చేసుకునే ఎలక్టరల్స్, వీళ్ళని కంట్రోల్ చేసే మినిస్టర్స్ని ఎలక్ట్ చేసుకునే అధికారం ఉంటుంది. అంటే ఇండైరెక్ట్గా ఎవరి దగ్గర డబ్బులు ఉంటున్నాయో వాళ్ళకి మాత్రమే ఓటు హక్కు ఉంది. 25 ఇయర్స్ ప్లస్ ఉండాలి. 3 డేస్ ఒక లేబర్ వేజెస్ ఉంటాయి కదా, ఆ లేబర్ వేజెస్ 3 డేస్ లేబర్ వేజెస్ వీళ్ళు ఒక్క రోజు వీళ్ళు ఇన్కమ్ అయి ఉండాలన్నమాట. అలాంటి వాళ్ళకి మాత్రమే యాక్టివ్ సిటిజన్స్ అంటారు. మిగతా వాళ్ళందరూ ప్యాసివ్ సిటిజన్స్ అనమాట. ఉమెన్కి లేదు, 25 ఇయర్స్ బిలోకి లేదు, ఇంకా పేదవాళ్ళు ఎవరికి కూడా ఓటు హక్కు లేదు. ఇది ఓటు సిస్టమ్ అనమాట. అయితే ఈ కొత్త కాన్స్టిట్యూషన్ ప్రకారం ఏం చేస్తారనమాట, రైట్ టు ఈక్వాలిటీ, రైట్ టు లిబర్టీ, రైట్ టు ఓట్, ఇది రైట్ టు ఓట్ లేదు, రైట్ టు లిబర్టీ, రైట్ టు ఈక్వాలిటీ, ఇట్లాంటి ఎన్నో రైట్స్ మనకు ఉంటాయి కదా అన్ని. ఇప్పుడు మన కాన్స్టిట్యూషన్లో అట్లాంటి రైట్స్ ఏవో కొన్ని రైట్స్ ఇది ఇంట్రడ్యూస్ చేస్తారనమాట. అయితే ఇన్ని చేసినప్పటికీ కూడా ఫ్రెంచ్ సొసైటీలో ఒక టెన్షన్ అనేది, అండర్లైన్ టెన్షన్ అనేది మనకు మెయింటైన్ అవుతూ ఉందన్నమాట. ఏంటి ఆ టెన్షన్ అంటే, లూయి 16 ఎవరైనా ఒప్పుకుంటారా? మన పవర్ మీద మనం ఒప్పుకోలేం కదా, మళ్ళీ ఫైట్ చేస్తుంటాం కదా. అట్లాగే లూయి 16 తన పవర్ తను తెచ్చుకోవడానికి ఏం చేస్తామంటే, పర్షియన్ కింగ్ తోటి సీక్రెట్ అలయన్సెస్ మెయింటైన్ చేశారు, ఫ్రెండ్లీ రిలేషన్స్ మెయింటైన్ చేశారు. అంతేకాకుండా ఈ ఫ్రెంచ్ నైబరింగ్ కంట్రీస్ అన్నీ ఉంటాయి కదా, అవన్నీ అమ్మో వాళ్ళ దగ్గర రివల్యూషన్ వచ్చిందంటే మన దగ్గర కూడా రివల్యూషన్ వస్తుంది కదా, మనం ఏమైనా ఫ్రెంచ్కి సపోర్ట్ చేయాలి, ఈ రివల్యూషన్ని తీసేసేయాలి, మళ్ళీ ఫ్రెంచ్ పవర్స్ కింగ్ లూయి 16 పవర్స్ లూయి 16కి ఇవ్వాలి అని వాళ్ళు వాళ్ళు ఏంటన్నమాట, మెల్లగా వాళ్ళకి హెల్ప్ చేయడానికి, లూయి 16కి హెల్ప్ చేయడానికి అనమాట, బ్యాక్ డోర్ నుంచి హెల్ప్ చేయడానికి రెడీగా ఉన్నారనమాట. ఇట్లాంటి టైంలో ఏమైంది అనమాట, పర్షియాకి ఆస్ట్రియాకి మధ్యలో వార్ వచ్చిందనమాట. మీకు గుర్తుందా ఆస్ట్రియా ఏంటి? లూయి 16 వైఫ్ ఆస్ట్రియా నుంచి వచ్చిన మేరీయే. అంటే బోరోబన్ ఫ్యామిలీ, మేరీ గోల్డ్ బిస్కెట్స్, బోరోబన్ క్రీమ్ బిస్కెట్స్, మేరీ గోల్డ్ బిస్కెట్స్, దే మ్యారీ. గుర్తుంది కదా. అది ఏమైందనమాట, ఇక్కడ అత్తవాళ్ళ ఇంటికే వెళ్తున్నారు చూడండి ఫైటింగ్కి, వార్ చేయడానికి. సో వార్ జరిగిందనమాట, వాళ్ళిద్దరికి మధ్యలో వార్ జరిగింది. వార్ జరిగినప్పుడు మర్సిలే దగ్గర నుంచి చాలా మంది మన దేశము మనం కాపాడుకోవాలి అని ఈ ఫ్రెంచ్ వాళ్ళు అందరూ ఏం చేస్తామంటే, చాలా మంది సిటిజన్స్ మెన్ ఆర్మీలో జాయిన్ అయ్యారనమాట. ఆర్మీలో జాయిన్ అయ్యి మర్సిల్ నుంచి ప్యారిస్కి మూవ్ అవుతూ ఉన్నారనమాట. అయితే మనము మన స్వతంత్రోద్యమం కూడా చూసాం కదా, మన ఇండిపెండెన్స్ మనం ఎట్లా తీసుకున్నాం, ఎన్నో సాంగ్స్ పాడారు కదా, పేట్రియాటిక్ సాంగ్స్ ఉంటాయి కదా. అట్లాగే ఇక్కడ కూడా ఒక సాంగ్ పాడారనమాట. వీళ్ళు మర్సి నుంచి ప్యారిస్కి వెళ్ళే ఆర్మీ ఫస్ట్ ఈ సాంగ్ పడింది, అందుకని ఆ సాంగ్ని మనం మర్సిలేస్ అంటాం అనమాట. అది ఇప్పుడు నేషనల్ యాంథమ్, ప్రెసెంట్ ఇప్పుడు ఫ్రెంచ్ యొక్క నేషనల్ యాంథమ్ అనమాట. అది ఆ పాట పాడుతూ వెళ్ళారనమాట. అయితే చాలా మంది మెన్ వార్కి బయటకు వెళ్ళిపోయేసరికి ఉమెన్కి ఏమైనా ఎక్స్ట్రా రెస్పాన్సిబిలిటీస్ వచ్చిందన్నమాట.
ఉమెన్ మొత్తం హౌస్ హోల్డ్ ఆర్టికల్సే కాకుండా ఫ్యామిలీ రెస్పాన్సిబిలిటీ అంతా ఉమెన్ మీద పడింది అనమాట. అది సొసైటీ ఆ విధంగా ఉంది. అలాంటి టైంలో ఏమైందనమాట, కొత్త క్లాస్, ఓన్లీ రిచ్ పూర్ కాకుండా ఒక మిడిల్ క్లాస్ సొసైటీ అనేది ఫామ్ అయింది. ఆ మిడిల్ క్లాస్ సొసైటీ నుంచి మనకి జకోబిన్, మ్యాక్స్మిలియన్ ఇట్లా కొంతమంది లీడర్స్ ఉన్నారనమాట. అయితే ఈ మర్సిలెస్కి ఈ యుద్ధానికి వెళ్ళినప్పుడు ఈ మ్యాక్స్మిలియన్ వాళ్ళకి చాలా లీడింగ్ పొజిషన్లో ఉండాలన్నమాట మ్యాక్స్మిలియన్. అండ్ వీళ్ళు ఏం చేస్తారనమాట, కింగ్ మీద రివోల్ట్ చేసి కింగ్ని క్యాప్చర్ చేసేసి కింగ్ని జైల్లో పెట్టేశారనమాట. జైల్లో పెట్టేసేసి వీళ్ళు మొత్తము కాన్స్టిట్యూషన్ వీళ్ళ చేతిలోకి తీసుకున్నారనమాట. చేతిలోకి తీసుకున్న తర్వాత ఏమైంది, కింగ్ యొక్క గార్డ్స్ ఉంటారు కదా, ముఖ్యమైన అఫీషియల్స్ ఉంటారు కదా, వాళ్ళందరినీ చంపేస్తారనమాట. వాళ్ళందరినీ చంపేసిన తర్వాత ఇప్పుడు ఎలక్షన్స్ జరగాలి, కింగ్ లేడు కాబట్టి ఎలక్షన్స్ జరగాలి కాబట్టి ఎలక్షన్స్ అనౌన్స్ చేశారన్నమాట. ఈ ఎలక్షన్స్ 21+ ఇయర్స్ ఉన్న అందరూ మెన్ అందరికీ కూడా ఇచ్చారనమాట. అందరికీ రైట్ టు ఓట్ ఇచ్చారు. ఆ ఎలక్షన్స్ మనకి జరిగినాయి అనమాట. నెక్స్ట్ మనకి ఆ ఎలక్షన్స్ జరిగిన తర్వాత ఏం జరిగిందో తెలుసు.